एक करुण पथ दुर्घटना। 50 फुट तलत पड़िल स्विफ्ट वाहन। चूर्ण विचूर्ण वाहन खनर लगते प्राण हेरवाले युवक युवतिये। चूर्ण विचूर्ण एखन वाहन। पड़िल आमिनगांव हराइघाट दलंगर पड़ा। हराइघाट दलंगर रेलिंग खुंदियाई 50 फुट तलत बागुरी पड़ी वाहनर जदि ए अवस्था तेंते अनुमान करक किमान भयानक हब यार परिणति। রুমিজা বেগম আর এইজন ফকরুল ইসলাম। ঘর সিপাঝাড়র মরুয়া চুকিত। অহা মাহত আছিল এওঁলোকর বিয়া। অহা মাহত যুগ্ম জীবনের পাতনি মেলার কথা আছিল এওঁলোকর। দুয়োগৰাকীয়ে চলাই আছিল বিবাহৰ প্ৰস্তুতি। একেলগে বহু সপোন দেখা দুয়োগৰাকীৰ সপোন পূৰণৰ বাটত ৰৈ আছিল যমদূত। বিয়াৰ বাবে এমাহ থাকোঁতেই সকলো সপোন চূৰ্ণ কৰি দুয়োগৰাকীয়ে একেলগে এৰিলে জীৱন। এই পথ দুৰ্ঘটনাত ঠিক তাতে নিহত হ'ল দুয়োগৰাকী লোক। এই করুণ দুর্ঘটনায় শোকস্তব্ধ করে তুলিছে সিপাঝাড়র মরুয়া চুকিবাসীক। আধরুয়া হয়ে রল এওঁলোকর সপোন। দুইখন ঘরতেই এতিয়া সুখর ছায়া।